ป้อนข้าวกับปิ้งตับ ข้าวกับข้าวพุ้นเด้ ข้าวไรซ์เบอร์รี่พุ้นเด้พี่น้อง ใครหิว ขอมือก่อน ขยับมาใกล้ๆ ขยับมาอีก มาอีก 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 ขยับเข้ามานี่ ขยับเข้ามานี่ มาอีก จุ๊บแม่ก่อน จุ๊บ จุ๊บแม่ก่อน จุ๊บแม่ โอเค นั่งลง บักบิงโกมักกินข้าวกับปิ้งตับคักเด้อจ้าพี่น้อง เพราะว่าข้าวคำแรกที่อังกอร์ป้อนปากให้มัน ตั้งแต่เอาออกมาจากแม่มันก็คือปิ้งตับนี่ล่ะจ้าพี่น้อง จนฮอดทุกมื้อนี้ก็มักกินแต่ปิ้งตับ บ่เคยเบื่อเลยจ้า ปิ้งตับเป็นอาหารพิเศษสำหรับบักบิงโกเด้อจ้าพี่น้อง แต่บางมื้อก็ได้ซื้อมาให้ บางมื้อก็บ่ได้ซื้อให้จ้าพี่น้อง เพราะว่าคนขายก็บางมื้อก็ขาย บางมื้อก็บ่ขายเนาะจ้า และที่สำคัญบางมื้อก็บ่มีเงินนี่ล่ะจ้า บักบิงโกเป็นหมาที่ฉลาดมากๆเลยจ้าพี่น้อง สอนอีหยังก็ง่าย บอกก็รู้เรื่องจ้า ตั้งแต่เลี้ยงหมามา ก็มีบักบิงโกนี่ล่ะที่สอนฮู้ความ แล้วก็เชื่อฟังเจ้าของ ฮักเจ้าของหลายจ้า ตอนนี้บักบิงโกก็ได้ 6 เดือนแล้วจ้าพี่น้อง อีกบ่กี่เดือนอังกอร์ก็สิพาไปเฮ็ดหมันแล้วจ้า ก่อนที่อังกอร์จะไปเฮ็ดงานอยู่ภูเก็ต อังกอร์สิเคลียร์ธุระส่วนตัว จัดการเรื่องหมูเรื่องหมาให้เรียบร้อย ก่อนสิไปไสก็สิบ่ได้คิดบ่ได้กังวลจ้า ปัญหาทุกสิ่งทุกอย่างอังกอร์ต้องเป็นคนจัดการเอง จั่งสิเรียบร้อยดีจ้าพี่น้อง